재밌게 보셨어요? 어땠어요? 너무 좋았어요. 그래도 될 것 같아요. 즐거웠어요. 네? 메이크업 예쁘다. 메이크업이 예뻐요. 또 예뻐. 얼굴이 예뻐. 피크 못 썼어요? 제거 그거 앨범. 앨범 피크? 오. 근데 중간에 한번 이렇게 하시는데 돌아가가지고 이걸로 큰 거 써야 될 것 같아요. 왜안 아파? 네? 아, 괜찮아요. 이게 인이어에는 되게 좀 이렇게 찢어져서 들려서 나한테만 그런 거지 그냥 깨도 긴장 많이 해. 긴장 많이 해. 하고 긴장은 목이 막 안 좋으니까 숨소리가 나요. 소리가 잘 안 듣고 잘 끝낸 것 같아요. 다행이라고 생각해요. 다음에는 더 관리를 좀 잘해야 되는데 은밀하게라도 안 도와주고 아 내일 연습 좀 소리 좀 덜 지를게요. 양해 좀 부탁드리겠습니다. 고생하셨습니다. 내일 공연 하러 또 준비하고 있습니다. 날씨가 그래도 많이 풀려서 너무 추운데? 그렇죠. 네. 고생하셨습니다. 잘 가세요. 언니 아빠도 편지 있대요. 편지 있어? 네. 고마워. 뻥이에요, 뻥. 왜 뻥쳐?